16 ডিসেম্বর বিজয় দিবসকে সামনে রেখে মঙ্গলবার 25 নভেম্বর ইন্ডিয়ান আর্মির উদ্যোগে বিজয় দিবস বাইক র্যালির আয়োজন করা হয় লিচুবাগান অ্যালবার্ট এক্কার পার্কের সামনে থেকে। এদিন প্রথমে ইন্ডিয়ান আর্মির ব্রিগেডিয়ার ডিকে সিং অ্যালবার্ট এক্কার শহীদ বেদিতে পুষ্পার্ঘ্য অর্পণ করেন এবং ত্রিপুরা পুলিশের ডিজিপি অনুরাগ পুষ্পার্ঘ্য অর্পণ করেন। পরবর্তীতে পতাকা নাড়িয়ে বাইক র্যালির শুভ সূচনা করলেন ত্রিপুরা পুলিশের মহানির্দেশক অনুরাগ। এদিনের এই র্যালিটি অ্যালবার্ট এক্কা পার্ক থেকে শুরু করে তেলেমুড়া গিয়ে শেষ হয় এবং পুরো উত্তর পূর্বাঞ্চলের বিভিন্ন জায়গায় 16 ডিসেম্বর বিজয় দিবসকে সামনে রেখে এই বাইক র্যালি অনুষ্ঠিত হচ্ছে। এই দিনের এই বাইক র্যালিতে উপস্থিত ছিলেন ত্রিপুরা পুলিশের মহানির্দেশক অনুরাগ ও ইন্ডিয়ান আর্মির ব্রিগেডিয়ার ডিকে সিং সহ অন্যান্য পুলিশ আধিকারিকরা। देखिएगा आज के दिन यहाँ से ये विजय दिवस के सेलिब्रेशन शुरू हो रहे हैं और यहाँ से ये रैली त्रिपुरा से स्टार्ट हो रही है और ये विभिन्न जगहों से रैलीज इसी तरह से बाइक रैलीज होंगी। ये दिन हमें याद दिलाता है अपने जो वीर बहादुर जवान थे और जो हमारे वेटरन्स हैं और जिन्होंने जो शहीद हैं, जिनकी वजह से हमने बहुत बड़ी विक्ट्रीज, बहुत बड़ी जीत हासिल की। और ये दिन हमें विजय दिवस हमें इंस्पायर करता है कि हम अपनी देश की यूनिटी और इंटीग्रिटी को बनाए रखें और जो हमारे जो जवानों ने, जो सोल्जर्स ने, जो हमारे शहीद हैं, उन्होंने इतनी बड़ी कुर्बानी की है, उसके लिए हम अपनी तरफ से जितना भी कंट्रीब्यूट कर सकते हैं वो करें और राष्ट्र को और आगे बढ़ाएं।